హలో బడీస్, ఈరోజు మీకు మన కాలేజ్ దగ్గర ఉన్న ఒక మంచి వ్యూ పాయింట్ అయితే చూపిద్దాం అనుకుంటున్నాను. వెళ్ళే రూట్లో ఒక క్యూట్ పప్పి అయితే కనపడింది. నీదేనా ఇది? బచ్చి ఉంది, బాగుంది. రూట్ కొంచెం కన్ఫ్యూజన్ అంటే ఈ అబ్బాయి చాలా హెల్ప్ చేశాడు మంచిగా మనకి. వ్యూ అయితే సూపర్గా ఉంది డార్లింగ్స్. మంచిగా వచ్చేటప్పుడు ఏమైనా తెచ్చుకొని కుక్ చేసుకొని ఇక్కడే కూర్చొని సిట్టింగ్ చేసుకొని తింటా ఉంటే ఫ్రెండ్స్తో సూపర్. అంతే, మీరు కూడా ఒకసారి వెయిట్ చేసి మంచిగా వ్యూ అయితే ఎంజాయ్ చేయండి ఫ్రెండ్స్. చాలా బాగుంది వ్యూ. దట్స్ ఇట్ ఫర్ టుడే. ఫర్ మోర్ వీడియోస్ సబ్స్క్రైబ్ టు SP Variety Vision.